আরে জোলা, তুই এত কেমন খাটিস রে, তুই মরবু, মরবু দেখিস। জুলি, এইলে খড়ি দিয়ে কিন্তু এই জাড়ির দিনগুলো কাটে লাগবে, আর কিন্তু মুই খড়ি টড়ি চিদিবে পাম না। শালার জোলা, তোক যে কলুং, আজ বড় বড় গাছের ডুমলে চিড়ি দে, ওইটা দিলু না। আর এইলে দিয়া তুই জার কান পয়ের কছিস। আরে তোমা মরবেন, মরবেন। জোলা, তুই জুনি এত খাটিছিস, তুই মরবু, দেখিস তুই মরবু। মানে মুখ দিয়ে কইলে হইয়া গেল নাকি? মুই ইলাইতে মরং। তোর টিকে দিয়ে যেদিন লাল সুতো বাইর হবে না, সেদিন টের পাবু, দেখিস। হ্যাঁ? মোর টিকে দিয়ে লাল সুতো বেরাইলে আমি মরি যাম? হ্যাঁ, হ্যাঁ, লাল সুতো বাইর হইলে তো কি আর কও, বাসের বাইরে। জুলি, তার মানে মোর টিকে দিয়ে লাল সুতো বেরাইলে তো আমি মরি যাম রে। না, এই যে এত হয়, তোর টিকে দিয়ে লাল সুতো বেরাইছে নাকি আজকে? আরে হ্যাঁ, দেখ তো, দেখ তো, মোর টিকে দিয়ে লাল সুতো বেরাইল নাকি? আরে ধুর রে জোলা, না বেরায় রে, না বেরায়। তুই কি মোর টিকে নজর দিস, হ্যাঁ? কোনদিন হুট করে বেরিয়ে যাবে, সেটা কি হবে? মরি যাম। মোর টিকে এখান দিয়েছিল, তুই লাল সুতো দিয়েছিল, তুই সেলাই করিস। মুই আর কি সেলাই করিম? কি সেলাই করবো মানে? দাগলি কেন সেলাই করিস? তুই যা তো যা, বাড়ি গিয়ে ভাত চড়িস। কোনদিন হঠাৎ করে মরি যাম, মুই বাজার যাই, হ্যাঁ, বাজার যে মাছ মাংস আনু। জুলি রে, জুলি। কি রে জোলা? আজ ব্যাগটা ধর, একখান নয়া গামছা আনছু। আমি গেলুম হ্যাঁ নদীর পাড় গাও ধুয়ে আইছি তো। যাছিস তাই যা, অতি ফির আরো নদীর পাড়ত গল্প গান সাটাস। কি রে জোলা, নয়া গামছা যে রে? আরে, এইখান কিন্তু আজকে নাই কিনিলুম। বাজার গেলুম না, সেলাম নাই কিনি। আরে, নয়া গামছার যে সুতো বাইরছে রে। হ্যাঁ? সুতো বেরিয়েছে মানে? কি করে? আরে, ওই যে তোর টিকের এদিকে রে, ওই যে হটকান, হটকান, হটকান। টিকের ওদি মানে? কি করে? কোনে গেল তুই এলা? আরে, বিরা কেনে রে? বিরা, বিরা, বিরা। জুলি, তুই কোনে গেল? বিরা কেনে রে? এ যেন করে থাকি আসিল। আরে জোলা, কি হল রে? কি হল? হ্যাঁ? কি হল? কি হল? আরে, আয়, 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 দেখ, দেখ। মুই মরিম কেলাই? আজ মোর টিকে দিয়ে লাল সুতা বেরাইছে, মুই মরিম, এলাই মরিম। কি করে? এলাই মরিম। আজি কেলাই মরি যাবে বারে? এলাই মরিম। আজি মাছ গিলা বাজার থাকি আনলে, ভাত গিলা মুই আনদিলু। এ জোলা, জোলা, ভাত খাবো না জোলা? হ্যাঁ? মুই না খাং, মুই ভাত না খাং। মোর পেটত আর ভাত তুলাবে না রে, তুলাবে না। খাবো রে, খাবো, জোলা, খাবো ভাত। মুই এনে তো খুয়া দিম লে। খাবো রে জোলা, ভাত কক নে রে। মুই না খাং ভাত, মুই চিন্তায় চিন্তায় মরি যাসু। মুই মরিম এলাই। নে, না খাস তো নাই, অঙ্করি মরে। যা ওটে, মোক চুইবার জন্য ওদি খড়ি টড়ি করে রেডি কর। কোটে আরো মুই খড়ি পাম? তো কলুম কে বলে বড় বড় ডুম গিলা চিড়ি দে। ও কিনা খড়ি দিয়া মুই জারগান কাটে নাকবি না মোক? কি করে? তুই খড়ি না চিড়িস তো যা, মোক কোনো ওটে পথে ধোয়ার ব্যবস্থা কর। উঠ, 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 উঠ। নে, ঘিস করে মাটির তলে মাথাটা ঢুকা কেনে? অত দেখিন না, না, তোর ঢুকা মাথাটা। কি করে? মোরা ওটা নিচে তো হয় যাবো না মাটির তলে। তাও এগিয়ে থাক, মুই এগিয়ে থাকি। তা তুই এটা থাকে, মুই বাড়ি গেলুম। তুই যা, তুই বাড়ি যে ভাত টাত খাইস। আর মোর জন্য ওদি এক গ্লাস জল আনিস তো। দণ্ডবত ছাগার ঘর। আগের একখান ভিডিও শিলিগুড়ি থেকে কমেন্ট করছে বাসু রায়, হরিরামপুর থেকে কমেন্ট করছে টুম্পা রায়, বাংলাদেশের রংপুর থেকে কমেন্ট করছে মানিক রায়, আর বেলাকোবা থেকে কমেন্ট করছে দীপু বর্মন। আর তোমরা আমার এখান ভিডিও করে থেকে দেখেছেন, অবশ্যই কমেন্ট করি জানাও।